హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ పుష్పాస్ వ్లాగ్స్ ఇన్ సౌత్ ఆఫ్రికా. ఫ్రెండ్స్, నేను ఎలక్ట్రిక్ ప్రెషర్ కుక్కర్ తీసుకున్నాను. ఫ్రెండ్స్, ఇది వచ్చేసి ఈ ఫుల్ వీక్లో నేను చేసిన కొన్ని రెసిపీస్ ఇందులో యాడ్ చేస్తున్నానండి. అండ్ ఈ వీక్లో ఒక ఎలక్ట్రిక్ ప్రెషర్ కుక్కర్ తీసుకున్నాను. సో అది కూడా ఈ వ్లాగ్లో షేర్ చేస్తున్నాను ఫ్రెండ్స్. అండ్ నేను చేసే కొన్ని రెసిపీస్ని కూడా ఇందులో షేర్ చేస్తున్నాను. హోప్లీ మీకు ఈ వ్లాగ్ నచ్చింది అనుకుంటున్నాను. నచ్చితే లైక్ చేయండి ఫ్రెండ్స్. ముందుగా ఇక్కడ వచ్చేసేసి దోశలు వేస్తున్నానండి. సో జైకి చీజ్ దోశ కావాలని ఎప్పటి నుంచో అడుగుతున్నాడు అనమాట. సో అందుకని చీజ్ దోశ వేశాను. సో దీని కాంబినేషన్గా నేను పల్లీలు చట్నీ చేశాను అనమాట. సో ఈ చీజ్కి అయితే దోశకి మనకి చీజ్ ఉండాలి అండ్ టమాటా సాస్ కూడా ఉండాలి. రెండు నాకు అవైలబుల్గా ఉన్నాయి అనమాట ఇంట్లో. సో అందుకని అవి వేసాను దీని మీద. సో ముందుగా ఇలా దోశ వేసేసుకుని ఆయిల్ వేసానండి. వేసేసి చీజ్ సో ముందుకు ఇలా దోశ వేసేసుకొని తర్వాత టమాటా సాస్ వేసుకున్నానండి. టమాటా కెచప్ ఉంది కదా, సో దీనికి దోశ మీద వేసేసుకుంటున్నాను. నెక్స్ట్ వచ్చేసేసి చీజ్ని మనం బాగా తురుముకొని దీని మీద వేసుకోవాలన్నమాట. అవి బాగా మెల్ట్ అయ్యేదాకా దోశ ఉంచుకోవాలి పెనం మీద. టేస్ట్ అయితే చాలా బాగా వచ్చింది. వితౌట్ చట్నీతోనే చాలా బాగుంది, ఎందుకంటే టమాటా సాస్ అది ఉంది కదా. సో అది కొద్దిగా స్వీట్ అండ్ సోర్గా కూడా చాలా బాగుంది. సో జై అయితే అట్లాగే తినేసేసాడు. చూశారు కదా ఫ్రెండ్స్. సో అదంతా బాగా మెల్ట్ అయిపోయిందనమాట చీజ్ అంతా. సో అప్పటి వరకు నేను టర్న్ చేయలేదు దోశని. సో అదంతా బాగా మెల్ట్ అయ్యాక టర్న్ చేసేసి స్టవ్ ఆఫ్ చేసేసానండి. దోశ అయితే చాలా బాగుందండి. ఇంకా ఈ వీక్లో గ్రాసరీస్ కూడా తెప్పించాను. సో అవన్నీ కూడా సర్దేసేస్తున్నాను. విత్ ఒక మూవీ కూడా చూస్తున్నాను అనమాట. ఆ మూవీ కూడా మీకు షేర్ చేస్తున్నాను. మీరు ఆల్మోస్ట్ కొంతమంది చూసుంటారు. న్యూ మూవీ అనమాట. సో బాగుంది, చూడడానికి కూడా చాలా బాగుంది. ఓకే. అండ్ ఇంకా వచ్చేసి ఈ వీక్లో కొన్ని పౌడర్స్ కూడా చేసేసుకున్నాను. ఎస్పెషల్లీ వచ్చేసి ఇలా ధనియా, గరం మసాలాస్ అండ్ బ్రేక్ఫాస్ట్లోకి వచ్చేసి కారపొడులు అవన్నీ కూడా చేసేసుకున్నాను. మెయిన్ కావాల్సినవన్నీ చేసుకున్నానండి. సో ఇంకా వచ్చేసి అవన్నీ కూడా షేర్ చేస్తాను. మీకు ఆల్రెడీ నా వ్లాగ్స్లో ఉంటాయి అనమాట. అవన్నీ కూడా కావాలనుకున్న వాళ్ళు అందులో చూడండి ఫ్రెండ్స్, నేను ఏ విధంగా చేస్తానో. ఇప్పుడు ఇంకా సొరకాయ పచ్చడి నేను ఏ విధంగా చేస్తానో అది షేర్ చేస్తున్నానండి. సో ముందుగా సొరకాయని శుభ్రంగా పీల్ చేసి కడిగేసి ఇలా పీసెస్గా కట్ చేసి పెట్టేసేసుకున్నాను. అండ్ దీనికి వచ్చేసి గ్రీన్ చిల్లీ మీరు ఎన్ని తింటారో అన్ని గ్రీన్ చిల్లీ యాడ్ చేసుకోండి.
అండ్ ఇంకా నేను ఒక టమాటా కూడా యాడ్ చేసుకుంటున్నానండి. సో ఇవన్నీ నూనెలో బాగా వేగిచ్చేసేసుకుంటున్నాను. విత్ వచ్చేసి జీలకర్ర అండ్ ధనియా కూడా వేసుకుంటున్నాను. అండ్ 2 గార్లిక్స్ వేసుకున్నాను. అండ్ ఇంకా వచ్చేసి చింతపండు కూడా కొద్దిగా వేసుకోవాలి. అండ్ ఉప్పు కూడా మీరు టేస్ట్‌కి సరిపడా వేసుకోండి. అండ్ కొద్దిగా పసుపు కూడా యాడ్ చేసుకొని ఇవన్నీ నూనెలో బాగా వేగించుకోవచ్చండి. అండ్ ఇంకా వచ్చేసి కొత్తిమీర ఉంటే కూడా వేసుకోవచ్చు. ప్రెజెంట్ నా దగ్గర ఉంది. సో అది కూడా వేసి వేగించుకున్నాను బాగా. ఇంకా సొరకాయ ముక్కలన్నీ వేగిచ్చేసుకున్నాను కదా! సో అయన్నీ కొద్దిగా ఆరాక బాగా మిక్సీలో పేస్ట్ చేసుకోవాలండి. సో ఇంక ఇప్పుడు తాలింపు వేసుకుంటున్నాను. ప్రెజెంట్ అయితే నా దగ్గర కరివేపాకు లేవన్నమాట. మిగతా పోపు దినుసులన్నీ వేసేసుకొని బాగా తిరగమాత పెట్టేసేసుకున్నాను. సో ఇంక దీన్ని ఇందులో వేసేసుకుంటాను. పేస్ట్ చేసి పెట్టుకున్న సొరకాయ పచ్చడికి. సాల్ట్ కూడా మీకు టేస్ట్‌కి సరిపడా వేసుకోండి. బావుంటుంది ఇట్లాగా. సొరకాయ పచ్చడి టేస్ట్ అయితే చాలా బాగుంది. సో ఇదొకటి చేశానండి. సో దీని కాంబినేషన్‌గా నేను వచ్చేసి జస్ట్ వడియాలు మాత్రమే వేశాను. ఇప్పుడు ఇంకా వడియాలు చూపిస్తున్నానండి. ఇవి హోమ్ మేడే నేను కిడ్స్ చేశాం కదా ఒక వ్లాగ్‌లో. సో అవన్నమాట. ఇంకా ఇవి కొన్ని మిగిలి ఉన్నాయి. సో నేను ఇవి డీప్ ఫ్రై చేశాక మీకు వ్లాగ్‌లో షేర్ చేయలేదు కదా! సో అందుకని అవి ఈరోజు వ్లాగ్‌లో షేర్ చేస్తున్నాను ఫ్రెండ్స్. టేస్ట్ అయితే చాలా బాగా వచ్చింది. కిడ్స్‌కి అయితే చాలా బాగా నచ్చుతాయి అనమాట వడియాలు. ఎస్పెషల్లీ అయితే నేను చేసిన వడియాలైతే పిల్లలకి బాగా నచ్చుతున్నాయి. ఎందుకంటే ఇక్కడికి వచ్చిన కాడి నుంచి నేనే కదా చేస్తున్నాను హోమ్ మేడ్‌వే. సో అందుకని కిడ్స్‌కి అయితే చాలా బాగా నచ్చుతున్నాయండి. ఫ్రెండ్స్ చూసారు కదా! ఎవ్రీ ఇయర్ ఒక 2, 3 కేజెస్ మాత్రం నేనే ఇంట్లో పెట్టేసేసుకుంటాను. ఇలా కిడ్స్‌కి అయితే బానే నచ్చుతున్నాయి కాబట్టి సో అందుకని ఎవ్రీ ఇయర్ మాత్రం కంపల్సరీ ప్రిపేర్ చేసుకుంటున్నానండి ఇన్ సమ్మర్‌లో. సో ఫ్రెండ్స్ ఇక్కడ మీకు చూపిస్తుంది కొబ్బరి కారము అండ్ ఇంకా నేను ఇక్కడ కరివేపాకు కారం ఇవన్నీ కూడా పొడులన్నీ పట్టేసుకుంటున్నాను. ఈ వీక్‌లో ఒక వన్ డే వీటి కోసం కేటాయించేశానండి. ఇట్లా ఈ పొడులన్నీ చేసుకోవటానికి. సో అవన్నీ కూడా మీతో షేర్ చేస్తున్నాను. ఇలాగ ఈ పొడులన్నీ కూడా మిక్సీలో పొడిగా చేసేసుకుంటానండి. సో చేసేసుకొని నా దగ్గర ప్రియా పికిల్స్ మనం కొని ఉంచుతాం కదా! సో అవన్నీ కూడా జార్స్ అన్నీ నేను స్టోర్ చేసుకుంటాను అనమాట. క్లీన్ చేసేసుకొని సో ఇంకా అందులో స్టోర్ చేసుకుంటాను ఈ పొడులు. అండ్ వచ్చేసి కిడ్స్‌కి వచ్చేసి బూస్ట్, బోర్న్‌విటా ఇట్లాంటివి కొంటాం కదా! సో ఇంకా అవన్నీ కూడా మిగిలి ఉంటాయి కదా! సో దీనికని సెపరేట్‌గా నేను మళ్ళీ జార్స్ అవన్నీ కొననండి. సో ఇంక వీటిలోనే నేను ఈ పొడులన్నీ స్టోర్ చేసేసుకుంటాను. ఫ్రెండ్స్ నేను ఇప్పుడు చేసిన పొడులన్నీ నేను వేరే ఇంకో వ్లాగ్‌లో షేర్ చేశానండి. మై స్పైసెస్ అనే వ్లాగ్స్‌లో వీటికి సెపరేట్‌గా ఒక్కొక్క దాని గురించి కూడా నేను షేర్ చేశాను రెసిపీస్‌ని. సో ఫ్రెండ్స్ మీకు కావాలంటే అక్కడ చూడండి. అండ్ ఇంకా వచ్చేసి ధనియా గరం మసాలా కూడా చేసేసుకున్నాను ఫ్రెండ్స్. వీటిని కూడా నా వ్లాగ్‌లో షేర్ చేశాను. మీకు లింక్ ఇస్తాను డిస్క్రిప్షన్‌లో ప్లీజ్ చెక్కండి. ఇక్కడ చూస్తున్నారు కదా! ఎలక్ట్రిక్ ప్రెషర్ కుక్కర్ ఆన్‌లైన్‌లో తీసుకున్నామండి. సో తీసుకొచ్చిన రోజు ఇట్లాగా శానిటైజ్ చేసేసి వన్ డే అంతా ఎండలో పెట్టేశాను. సో ఇక్కడైతే మా జై ఆన్‌లైన్ క్లాసెస్ వింటున్నాడు. ఫ్రెండ్స్ ఇప్పుడు నేను చక్రాలు చేస్తున్నానండి. ఒక రోజంతా అట్లా పొడులతోనే సరిపోయిందనమాట. సో ఇది ఒక వన్ డే మాత్రం ఇట్లాగా చక్రాలు జై ఎప్పటినుంచో అడుగుతున్నాడనమాట మురుకులు ఇలా చేయమని. సో అందుకని వన్ డే దీన్ని కేటాయించేశాను. సో నేను ఏ విధంగా చేస్తానో అది షేర్ చేస్తున్నాను ఫ్రెండ్స్. ఆల్రెడీ నా వ్లాగ్‌లో నేను ఏ విధంగా చేస్తానో షేర్ చేశానండి. బట్ ఇది ఇంకొక టైప్ అనమాట. సో దీనిలో వచ్చేసి నేను కారం బదులు వచ్చేసి అల్లము అండ్ పచ్చిమిర్చి ఇట్లాగా బాగా అండ్ వాము మొత్తం 3 పేస్ట్‌గా చేసుకుంటాననమాట. మిక్సీలో చేసుకొని ఇందులో యాడ్ చేసుకుంటాను.
చూసారు కదా, ఇందులో కొద్దిగా వాటర్ పోసుకొని ఇలాగ పేస్ట్‌గా చేసుకున్నానండి. సో, ఇప్పుడు పక్కన రైస్ ఫ్లోర్‌లో ఇది యాడ్ చేసుకుంటాను. నేను పిండిని మొత్తాన్ని కూడా హాట్ వాటర్‌తో కొద్దిగా గోరువెచ్చటి వాటర్‌తో కలుపుకుంటాను. అండ్ వచ్చేసి కొద్దిగా సాల్ట్ కూడా మీరు తీసుకున్న క్వాంటిటీ బట్టి. చూసారు కదండీ! ఇంగ్రీడియెంట్స్ వచ్చేసి 1 కప్ రైస్ ఫ్లోర్‌కి 1 ½ కప్ శనగపిండి తీసుకుంటాను. విత్ హాట్ వాటర్‌తో కలుపుకుంటాననమాట మొత్తం ఫ్లోర్‌ని. సో, అండ్ ఇందాక నేను చేసుకున్న పేస్ట్ కూడా యాడ్ చేసుకోవచ్చు. ఇదొక టైప్ అనమాట. మీకు వద్దనుకుంటే మాత్రం కొద్దిగా కారము అండ్ ఉప్పు మామూలు యాజ్ యూజువల్ ఏసుకొని చేసుకోవచ్చు. కాకపోతే ఇట్లా కూడా బావుంటది టేస్టు. ఒకసారి ఇలా కూడా ట్రై చేసి చూడండి ఫ్రెండ్స్. సో, ఇంకా దీన్నంతా కూడా కొద్దిగా గోరువెచ్చని వాటర్‌తో బాగా కలుపుకుంటున్నాను. చూసారు కదా ఫ్రెండ్స్, ఇట్లా బాగా కలిపేసేసుకున్నాను. ఇప్పుడు దీని మీద నేను కొద్దిగా తడిగుడ్డ వేసుకుంటాననమాట. వేసుకుంటే మీకు కొద్దిగా పిండి మనం ఆహ్, అదే మెషిన్‌లో వేసుకున్నప్పుడు కొద్దిగా తేమగా ఉంటదనమాట. సో, అందుకని నా దగ్గర ఇప్పుడు చక్రాల గిద్ద ఉంది. సో, అది కూడా నేను వచ్చేటప్పుడు తీసుకొచ్చుకున్నానండి ఇండియా నుంచి. సో, అందుకని దానిలోనే వేసుకుంటాను. మనకిక్కడ కూడా అవైలబుల్ అవుతాయనమాట. మాకిక్కడ అన్నీ దొరుకుతాయి. ఒకవేళ తెచ్చుకోకపోయినా. ఒక 10 మినిట్స్ మాత్రం ఆ పిండిని అలా పక్కన పెట్టేసేసానండి. సో, ఇప్పుడు ఈ లోపల స్టవ్ వెలిగించి బాండి పెట్టి ఆయిల్‌ని కొద్దిగా డీప్ ఫ్రై చేస్తున్నాననమాట. సో, ఇప్పుడు ఇంకా దీనిలో వేసుకోవడమే చక్రాల గిద్ద నా దగ్గర ఉందని చెప్పాను కదా! సో, అందులో దానికి కొద్దిగా లోపలంతా ఆయిల్ పూసేసాను. ఆయిల్ పోసి పిండిని తీసుకోవాలి. చేతికి తీసుకుంటున్నప్పుడు మనం లోపల వేసేటప్పుడు కొద్దిగా తడి చేసుకొని వేసుకుంటే మీకు ఆయిల్‌లో వేసుకునేటప్పుడు కొద్దిగా జారుగా దిగిద్దనమాట ఆ పిండంతా. సో, అందుకని ఆయిల్ మొత్తానికి బాగా పూసేసుకుంటున్నాను. ఫ్రెండ్స్ చూసారు కదా, ఇలా రైస్ ఫ్లోర్‌లో అల్లం, పచ్చిమిర్చి ఇట్లాగా వాము అన్నీ కూడా కలిపి వేసుకున్నా కూడా సేమ్ అదే టేస్ట్‌గానే ఉంటదండి. సేమ్ మనం కారం యాడ్ చేసుకున్నప్పుడు ఓన్లీ కారం ఒకటే యాడ్ చేసుకున్నప్పుడు ఎలా ఉంటుందో సేమ్ అదే టేస్ట్‌లో బానే ఉంటుంది. అల్లం కూడా యాడ్ చేసుకుంటే. ఫ్రెండ్స్ ఇలా కూడా ఒకసారి ట్రై చేసి చూడండి. ఫ్రెండ్స్, నేను ఎలక్ట్రిక్ ప్రెషర్ కుక్కర్ తీసుకున్నాను. ఇంకా అన్బాక్సింగ్ చేయలేదన్నమాట. సో, ఇందులో ఏమేమి ఇచ్చాడో ఇప్పుడు తీసి చూద్దామండి. సో, ముందుగా వచ్చేసి మాన్యువల్ ఇచ్చాడు. అండ్ ఇది వచ్చేసేసి ఈజీ టు ఆపరేట్ విత్ 16 మల్టీ ఫంక్షన్ మెనూస్ అనమాట. ఇది నేను తీసుకుంది 6 లీటర్స్. సో, చూడడానికి కూడా చాలా పెద్దగా ఉంది కదండి, చాలా వెయిట్గా కూడా ఉంది. సో, అండ్ మనకు ఒక ఇది ఇచ్చాడు. అండ్ వచ్చేసి
ఇది వచ్చేసి లిడ్ అనమాట. సో ఇందులో వచ్చేసి 2 స్పూన్స్ ఇచ్చాడు. ఒకటి సూప్స్కి అట్లాగా చేసుకోవడానికి, ఒకటికి రైస్కి అలాగా. అండ్ మెజరింగ్ కప్ కూడా ఇచ్చాడు. అండ్ ఇది వచ్చేసి మనకి ఎక్సెస్ వాటర్ ఏమైనా ఎక్కువగా పెడితే పోస్తే ఇది ఇట్లా ఫిక్స్ చేసుకుంటే మనకి ఏమైనా ఎక్స్ట్రా వాటర్ ఉంటే అది ఇందులో నుంచి వచ్చేస్తుంది అనమాట బయటికి. అండ్ ఒక స్టాండ్ కూడా ఇచ్చాడు. సో ఇంకా మనం ఈ స్టాండ్లో ఉంచి కూడా పెట్టుకొని వేరే ఇంకో బౌల్ పెట్టుకొని కూడా మనం ఏదైనా కుక్ చేసుకోవచ్చు అనమాట. సో అండి ఇది వచ్చేసి నాన్ స్టిక్ అండి. ఇది వచ్చేసి నాన్ స్టిక్ అనమాట. ఆఫ్ అండ్ కుకింగ్ టైం కూడా ఇచ్చాడు. లో అండ్ హై, మీడియం ఇట్లాగా. ఇది వచ్చేసి మాన్యువల్స్, మనం మైనస్ ప్లస్ ఇలా సెట్ చేసుకోవచ్చు. అండ్ ఇంకా ఇందులో ఏమేమి వండుకోవచ్చు అంటే ఒక 15 వరకు మనం ఫంక్షన్స్ ఉన్నాయండి ఇక్కడ. సో మనం వైట్ రైస్కి కూడా ఇలా విడిగా ఇచ్చారనమాట ఆప్షను. అండ్ బ్రౌన్ రైస్కి కూడా వేరే ఆప్షన్ ఉంది ఇక్కడ. అండ్ బీన్స్కి కూడా, అండ్ కర్రీస్, సూప్స్, అండ్ మల్టీగ్రెయిన్స్, యోగర్ట్ ఇట్లాగా. ఇందులో కొన్ని నాకు తెలియనివి కూడా ఉన్నాయి అనమాట. ఇందులో ఇదేంటో కూడా తెలియదు. సో ఇదన్నమాట. అండ్ ఇంకా లాకింగ్ చూపిస్తాను మీకు. అండ్ ప్రెషర్ ఎక్కడి నుంచి వస్తుందో కూడా చూపిస్తాను. నేను ఇది ఫస్ట్ టైం యూజ్ చేస్తున్నానండి. సో అండ్ లాకింగ్ కూడా చూడండి ఇక్కడ. ఇది ఏమన్నా అన్లాక్ అనమాట. ఇది ఇక్కడ లాక్. సో ఇక్కడ ఒక యారో మార్క్ ఇచ్చారు. సో సేమ్ దీనిలోకి ఉంటే ఇది అన్లాక్. లాక్ చేసుకోవాలి అంటే ఇట్లాగా. సో అప్పుడు ఇది లాక్ అయిపోయినట్టే. అండ్ ఇక్కడ వచ్చేసేసి సీలింగ్, అండ్ ఇటువైపు వచ్చేసేసి వెంటింగ్ చేసుకునేది. ప్రెషర్ ఇట్లా రిలీజ్ చేసుకోవచ్చు అనమాట ఇక్కడ. నేను ఇంకా బ్రీఫ్గా మీకు నేను యూస్ చేశాక మీకు చూపిస్తాను. మనం ఎక్స్ట్రా వాటర్ ఎక్కువ ఏమైనా సరే ఎక్కువ పోసినా కానీ మనకి వాటర్ ఇక్కడ నుంచి వచ్చేస్తుంది అనమాట. సో దీనికి వేరే ఇంకొక కప్ ఇచ్చాడు ఇట్లాగా. సో దీన్ని ఇక్కడ ఇలా ఫిక్స్ చేసుకుంటే మనకి ఎక్సెస్ వాటర్ ఏమైనా ఎక్కువగా ఉంటే అది ఇందులోంచి వచ్చేస్తుంది. ఇది ఒకటి క్లీన్ చేసుకోవాలి కంపల్సరీ మనం. అండ్ ఇంకా వచ్చేసి కుకింగ్ కూడా మనం ఎన్ని మినిట్స్ పెట్టుకోవాలి అవన్నీ కూడా, లైక్ చికెన్ కానీ ఇట్లా పొటాటోస్ ఎన్ని గ్రామ్స్ వెయిట్తో సహా ఇచ్చారండి మొత్తం మాన్యువల్లో. ఎన్ని మినిట్స్ పెట్టుకోవాలి ఇవన్నీ కూడా. అండ్ ఇంకా వచ్చేసి కొన్ని రెసిపీస్ కూడా ఇందులో మాన్యువల్లో షేర్ చేశారనమాట. సో ఫ్రెండ్స్ చూశారు కదా నా కొత్త ఎలక్ట్రిక్ ప్రెషర్ కుక్కర్. ఇది నేను యూస్ చేసి ఏ విధంగా ఉందో మీకు రివ్యూ ఇస్తానండి నెక్స్ట్ వీడియోలో.